ผู้ใช้แรงงาน สวัสดีครับผม มาครับพี่น้อง เจอกันรอบดึกคือเก่าครับผม หลังเลิกงาน มื้อนี้ได้หอยนางรมครับพี่น้อง มาครับมา บ่ได้กินโดนแล้ว ผักก็บ่มีพี่น้องเอ้ย มียอดกระถิน เพิ่นแถมมาให้ แถมให้น้อยหน่อยแม่ค้าก็ได้ ชิมก่อนเลยพี่น้อง แซ่บดีพี่น้องเอ้ย หอยนางรมตัวใหญ่ๆ เลยพี่น้อง ยอดกระถินก็ มื้อเช้าก็บ่าวอัตพลเก็บเบิด กินกับซุปมะเขือมื้อเช้าครับผม น้ำจิ้มเพิ่นให้มาหลายอยู่ครับ อันนี้เป็นน้ำจิ้มซีฟู้ดพี่น้อง อันนี้น่าจะเป็นน้ำจิ้มหวาน แต่บ่าวอัตพลใส่น้ำจิ้มถั่วกับน้ำพริกเผา อย่างแซ่บเลยพี่น้อง เอา คำใหญ่ๆ ฝากสู่พี่สู่น้องสู่คู่สู่คนคือเก่าครับผม หอยนางรม